క్లాస్లో ఉన్నాము. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. ఓం ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో నమో భగవతే వాసుదేవాయ. నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. హరే కృష్ణ. అందరికీ నిన్న 18వ శ్లోకంలో ఈ రకంగా మరి వాళ్ళని ఉప పాండవులను చంపిన తర్వాత అర్జునుడు కోపంతో తనను వెంబడించడం చూసినటువంటి అశ్వత్థామ మరి దూరం నుండి చూసి భయపడి శివుడు మరి భయం వల్ల బ్రహ్మదేవుడు ఏ రకంగా బ్రహ్మదేవుడు ఆ తర్వాత కా అర్క అనే దానికి 2 అర్థాలు చూసాము. ఒకటి బ్రహ్మదేవుడు, ఆ తర్వాత అగ్ని అన్నది కూడా చూసాము. సో ఈ 2 సమయాలలో మరి శివుడుని చూసి వీరిద్దరూ కూడా భయపడినట్లుగా ప్రాణరక్షణ కోసం రథం మీద పలాయనం చిత్తగించడం జరిగింది అశ్వత్థామ అన్నది నిన్నటి శ్లోకంలో మనం చూసిన విషయం. ఇక ఈరోజు శ్లోకంలో యదా శరణమాత్మానం ఐక్షత శ్రాంతవాజినం అస్త్రం బ్రహ్మశిరో మేనే ఆత్మత్రాణం ద్విచాత్మజః. సో ఈ అశ్వాలు అంటే ఈ రథం యొక్క గుర్రాలు అలసిపోవడం చేత అలసిపోవడం గమనించాడు ఈ బ్రాహ్మణతనయుడు అంటే అశ్వత్థామ. ఈ రథ పాపం పరిగెత్తి ఇక ఈ గుర్రాలు కూడా పాపం అలసిపోయాయట. అలసిపోవడం చూసి ఇక అవి పరిగెత్తలేవు అనే విషయం తెలుసుకుని ఇక తన రక్షణ కోసం ఏం చేశాడు అంటే ఇక వేరే మార్గం లేక దగ్గరికి వచ్చేస్తున్నాడు అర్జునుడు. సో ఏ రకంగా తనని రక్షించుకోవాలో ఇక అర్థం కాక బ్రహ్మాస్త్రం అని అంటే మనకి ఈ రోజుల్లో అణువాయుధాలు అంటాం కదా, అంటే ఈ యాటమ్ బాంబ్స్ లాంటివి, ఇటువంటివి న్యూక్లియర్ బాంబ్స్. సో అటువంటి ఆయుధాలతో సమానమైనది అన్నమాట ఈ అణ్వాస్త్రం. సో ఇక వేరే అంటే ఇక ఏం చేయాలో తెలియక ఇక రక్షించుకోవడం కోసం ఆ బ్రహ్మాస్త్ర ప్రయోగం తప్ప వేరొక మార్గం లేదని అతను భావించాడు. అతను అసలు ఆ బ్రహ్మాస్త్రం అనేది ఎటువంటిది, దాని యొక్క పరిణామాలు ఎలా ఉంటాయి అనేది కూడా అతనికి పూర్తిగా తెలియదు. ఆ తర్వాత ఆలోచన చేసే సమయం లేదు. భయంతో ఇక అది ఒక్కటే నాకు సాధ్యమైన పని, ఇతని బారి నుండి నేను తప్పించుకోవాలి అంటే ఈ అణ్వాస్త్ర ప్రయోగం తప్ప వేరే మార్గం లేదు అని చెప్పి అతను భావించడం జరిగింది. ఎప్పుడైతే అశరణం ఇక వేరే దారి లేక వేరే రక్షణ లేక ఆత్మానం తనకి ఇక వేరే మార్గం లేదు అని ఎప్పుడైతే ఐక్యత అతను అనుకున్నాడో గ్రహించాడో శ్రాంతవాజినం అంటే పాపం గుర్రాలన్నీ కూడా అలసట చెందినప్పుడు ఇక అస్త్రం బ్రహ్మశిరో అంటే
అతి ఘనమైనటువంటి బ్రహ్మశిరం అంటే అతి ఘనమైనటువంటి ఈ అణ్వాయుధం అనే అస్త్రాన్ని మేనే ప్రయోగించాడు. ఆత్మత్రాణం, తనను తను రక్షించుకోవడం కోసం. ఆత్మ అంటే తనను తను, త్రాణం ప్రాణ అంటే రక్షించుకోవడం కోసం. ద్విజాత్మజ అంటే బ్రాహ్మణ ద్విజ ఆత్మజ, బ్రాహ్మణ తనయుడు అని చెప్తున్నారు. సో ఎప్పుడైతే ఇక నాకు వేరే మార్గం లేదు నన్ను నేను రక్షించుకోవడానికి, ఈ గుర్రాలు చూస్తే ఇలా అలిసిపోయాయి కాబట్టి ఈ అణ్వాయుధాన్ని ప్రయోగించడం కంటే నాకు వేరే మార్గం లేదు అని నన్ను నేను రక్షించుకోవాలి అని అనుకున్నట్లయితే ఈ అణ్వాయుధాన్ని నేను ప్రయోగించాలి అని ఈ బ్రాహ్మణ తనయుడు అంటే అశ్వత్థామ భావించి ఈ అస్త్రం బ్రహ్మశిరో మేనే అంటే ఈ అణ్వాస్త్రాన్ని ప్రయోగించాలి అని చెప్పి అనుకున్నాను. సో అత్యంత ముఖ్య విషయాన్ని గత్యంతరం లేనటువంటి పరిస్థితుల్లో ఇక బ్రహ్మాస్త్రం అనేటటువంటి అణ్వాయుధాన్ని ప్రయోగించాలి. అశ్వత్థామ మరి ద్రోణాచార్యుడు తనయుడు కొడుకు కదా, యోగ్యత కలిగిన బ్రాహ్మణుడు కాదు కాబట్టే ద్విజాత్మజ అనే పదం కూడా ఇక్కడ చాలా ముఖ్యమైనది అంటున్నారనమాట. మేధా సంపన్నుడైతే మనిషి బ్రాహ్మణుడు అని పిలువబడతాడు. మేధా సంపన్నుడైన మానవుడినే మనం బ్రాహ్మణుడు అని పిలవాలి. బ్రాహ్మణుడు అనే పదం వంశపారంపర్య బిరుదు కాదు అంటున్నారు. అశ్వత్థామ పూర్వం బ్రాహ్మణ బంధువుగా కూడా పిలువబడ్డాడు అంతకు ముందు. సో బ్రాహ్మణుడికి మిత్రుడు లేదా బంధువు అయినంత మాత్రాన మరి అతను బ్రాహ్మణుడయ్యే యోగ్యత ఉన్నది అని అనుకోవడానికి లేదు అంటున్నారనమాట. అంటే పుట్టుకతో గాని ఒక బ్రాహ్మణుడితో బంధుత్వం అంటే కొడుకు అవ్వచ్చు, ఇంకేదన్నా బంధుత్వం అవ్వచ్చు, లేదా మిత్రుడు అవ్వచ్చు, కానీ అయినంత మాత్రాన బ్రాహ్మణుడు అయ్యే యోగ్యత లేదు. మేధా సంపన్నుడు అంటే జ్ఞానం ఉన్నప్పుడే వాళ్ళు బ్రాహ్మణులు అని చెప్తున్నారు. అంటే బ్రాహ్మణ పుత్రుడైన మిత్రుడైన ఎవరైనా సరే ఆ యోగ్యతను సాధించినప్పుడే బ్రాహ్మణుడని పిలవవచ్చును. కానీ ఇక వేరే రకంగా ఎవరిని కూడా బ్రాహ్మణుడని పిలవడానికి లేదు అంటున్నారు. సో అశ్వత్థామ తీసుకునే నిర్ణయం మరి సరి అయిన నిర్ణయం కాదు కాబట్టే అతడు ఈ శ్లోకంలో బ్రాహ్మణ తనయుడు అని చెప్పి, అంటే తెలివి గల వాళ్ళు జ్ఞానం ఉన్న వాళ్ళు చేసే పని కాదు కాబట్టే అతను బ్రాహ్మణ తనయుడు అన్నారు కానీ బ్రాహ్మణుడు అని అనలేదు అన్న పాయింట్ ఇక్కడ భాష్యంలో వివరిస్తున్నారనమాట. సో ఇంతకీ శ్లోకంలో చెప్పిన విషయం ఏమిటి అంటే, ఈ గుర్రాలు పాపం అలసిపోవడం చూసి శ్రాంతవాజినం చూసి ఇక ఎప్పుడైతే ఈ గుర్రాలు అలసిపోవడం చూశాడో శరణం ఆత్మానం, ఇక తనని తను రక్షించుకోవడానికి మరి ఐక్షత ఇక మార్గం ఏమిటి అని చూస్తే ఇక అస్త్రం బ్రహ్మశిరో మేనే, ఇక బ్రహ్మాస్త్రం ప్రయోగించడం తప్ప మార్గం కనిపించలేదు. ఆత్మత్రాణం తనను తను రక్షించుకోవడానికి ఇక అశ్వత్థామ బ్రాహ్మణ కుమారుడైన అశ్వత్థామకు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో వేసిన తర్వాత ఇక దాని యొక్క ఫలితం, దాని యొక్క ప్రభావం ఏమిటి అన్నది మరి మళ్ళీ రేపు చూద్దాము. ఈరోజు ఇక్కడ 19వ శ్లోకం ఇది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. కృష్ణ మాతాజీ, ధన్యవాదాలు. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ.